안녕, 노엘과 플레이타임의 노엘이에요. 오늘은 제가 이 노래는 TV에서 나오는 거예요. 오늘은 제가 전부 다 저 고양이 키우는 거 알죠, 준호? 제가 고양이를 또 빌려왔어요. 그러니까 그 고양이 이름을 말해줄게요. 이름은 홀리예요. 홀리. 자, 홀리 한번 보여줄 텐데 아직 보여주면 안 돼요. 왜냐하면 홀리가 이제 화장실 가면 제가 볼 때 싫어하거든요. 그러니까 조금만 제 고양이를 보여줄게요. 준호. 봤죠? 준호가 이래요. 홀리 아직도 저기 있네. 홀리 왜 이렇게 안 나오지? 홀리가 이제 나오려고. 홀리 이제 나왔다. 홀리 이제 보여줄게요. 홀리야. 홀리. 이게 홀리예요. 홀리가 지금 여기를 왔다 갔다 하고 있어요. 여기가 이제 두 번째 날인데요. 홀리가 좀 낯설었나 봐요. 근데 홀리 너무 귀엽죠? 홀리 너무 귀여운 아이예요. 우선 잘 안 보였으면 댓글로 남겨주세요. 그럼 다음 비디오에 잘 말해줄게요. 오늘은 너무 빨랐지만 안녕. 친구들 구독 눌렀나요? 좋아요는요? 알림 버튼도 잊지 마세요.